សូមគោរពប្រិយមិត្តអ្នកស្នេហាសិល្បៈទាំងឡាយដែលកំពុងតាមដានអ្នកទីចម្រៀងនិងប្រិយមិត្តនៃប៉ុស្តិ៍ទូរទស្សន៍ VTV5 ទៅនាំបងបទចម្រៀងបុប្ផាជ្រោយទឹមច្រៀងដោយអ្នកចម្រៀងចៅភៀបនិងចាប់ដើមឲ្យអ្នកទីចម្រៀងនិងប្រិយមិត្តរបស់យើងខ្ញុំនាពេលនេះដែរបទនេះសូមឆ្លើយតបតាមសំណូមពររបស់ម្ចាស់លិខិតសុំវាសនានៅភូមិក្រាំងឃុំតាមដងស្រុកមេស្វីងខេត្តសុកចាំង ជាដំបូងម្ចាស់លិខិតសូមគោរពផ្ញើជូនព្រះអតីតសាចាផិច្សិតកងនៅវត្តប្រាសាទកងលោកគ្រូលំថៃអតីតចាងវាងសាលាបរិយរងគ្រួសារបងថៃច័ន្ទនៅភូមិប្រៅពេនគ្រួសារប្អូនសុធីនៅភូមិអំពេកគ្រួសារប្អូនសុភានៅភូមិភ្នៅអណ្ដែតបងយែមសំបូប្អូនវណ្ដាយនៅខេត្តត្រាវិញ មិត្តយ៉ាងជៀននៅស្រុកកាវ៉ាវខេត្តគៀងយ៉ាងបងមិនបងស្រីយៀងនៅខេត្តអាំងយ៉ាងពិសេសផ្ញើជូនប្អូនថនចន្ទថានិងប្អូនកែសំផស្សសពថ្ងៃកំពុងធ្វើការនៅវិទ្យុសាយសំឡេងវៀតណាមប្រចាំការនៅទីក្រុងកឹងធើព្រមទាំងញាតិមិត្តជាច្រើនទៀតដែលនាទីយើងខ្ញុំមិនអាចរៀបរាប់ឈ្មោះអស់ចាសសូមអញ្ជើញអ្នកទាំងអស់គ្នា រួមរីកកំសាន្តជាមួយនឹងបទចម្រៀងបុប្ផាជ្រោយទឹមដោយតទៅបុប្ផាជ្រោយទឹមរៀងស្រលផ្សាយខ្លឹមអោយរៀងសោបិនស្តារលាត្រី Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn.
nơi tìm chấm riêng nâng bà dân mật ngày ní cư bọt bọc phá xe lệnh thầm mây bọc xe rái đôi nẹ chấm riêng xuân đi bọt ní xôm cho lời tốt tam xâm nôn bố rộp bọt mà cha lý khách sốp hiệu rính nọ phùm đầy tổ tứng xa rộp cành chọn khai tra huynh chia đồng bốn mà cha lý khách xôm có rốt nhà chung bọn phô ôn tiền ốc nọ cọng xa lập bạ rê xa mây bà tìm khai tra huynh bằng tốt móc xôm phá nhà chung mật bẩn mật khai mở rấy thôi cá nơ tì cọng Hồ Chí Minh mật xa mòn thá vi rá nọ xa rộp cành chọn chia bì xách xôm phá nhà chung phía rì dìa chê tì xa lãnh chung bò ngọc tríu nọ xa rộp cành chọn phá nhà chung miền xa ư bù diễn nọ phùm đầy tờ tứng xa rộp cành chọn khai tra huynh còn xa đập cầm sán phòng đá còi bê xâm rạp bí ca nghìa. Slang to my day, boom, go, mát. Tôn, ô chát, mát, uất, sông, rong. Có open, sai, khẩn, chân chu, sông, phong. Sông, bắt đầu, chất, mát, sông, rong, khai. Cả, cỏ, cùng, sông, long, tê, bro, lâm. Đôi, phẹ, nhau, nhau. Slang chẳng chất nắp chẳng slang cùng dừng trong phá slang dừng chừng đây slang dừng không bông bón sắt hơi nhiệt che chất khó sẽ tìm bỏ chạy. Slang to my day, boom, gom, nát. To tân, ô chát, át, uất, sông, rong. Cro, ốp, sai, khẩn, chân, chô, sông, phong. Sông, bắt đầu, chất, sông, lát, sông, rong, thay. Cả, cro, cùng, sông, long, tư, bro, lưng. Đôi phẹn nhỏ nhấm lâm nôn tì xây phơ ơi chắc bóng bóng xong mê trây lớp ca mong xây xây mày thấy hai mô phá xây thầy thầy đang rì tê bùm bóng nề cơ ba xây chẳng bóng ca nhá. Slang to me, slang chẳng chất nắp chẳng slang. Cùng dừng trong quá, slang dừng nơi chất. Đây slang dừng, không bông bón sắt. Hơi nhiệt che chất khó, sợ tìm bỏ chạy. Chia bật to tiết ní cư bọt,
ក្រមុំតែងខ្លួននិពន្ធបទភ្លេងនិងទំនុកដោយលោកសឿងគ្វាងច្រៀងដោយអ្នកចម្រៀងធីយិននិងងប់កិនបទនេះសូមឆ្លើយតបតាមសំណូមពររបស់ម្ចាស់លិខិតលីវនៅភូមិភ្នៅស្លាស្រុកមេស្វៀងខេត្តសុកចាំងម្ចាស់លិខិតសូមគោរពផ្ញើជូនបទចម្រៀងនេះដល់អ្នកមានគុណទាំងទ្វេបងស្រីលេបងស្រីហាំងប្អូនលាវនៅភូមិភ្នៅស្លាពិសេសសូមផ្ញើជូនអ៊ំទាំងពីរនៅភូមិភ្នៅស្លាក្រមក្រនស្ដាប់កំសាន្តផងដែរសូមអញ្ជើញទស្សនិកជនរួមរីករាយកំសាន្តជាមួយនឹងបទចម្រៀងដោយមេត្រីI'm not afraid to die.
châm riêng, mong sân nè châm bà bò rấy, châm riêng đói nè châm riêng mị thụ ná, nâng thà nì, chia ca bênh chất, rộp bó mà chà lịch hạt mì tiếng, nào phùm có xa lá, không thành sơn sọc tờ cờ khai tra huynh. Chia đâm bốn, mà chà lịch hạt xôn có rốt nhà chùn nè miền côn tàng thuê, bòm tàng mật phẹt tàng ốc, rộp bó mì tiếng, vì sách, xôn phá nhà chùn mật hồng đáo, nào cầm xa lập bạc mai khai kiên giáng, còn rì vi cầm sàn phòng đài, còi bèl xâm rạp bí ca nghìa. ចាប់ឲ្យអ្នកទីចម្រៀងនិងប្រិយមិត្តថ្ងៃនេះគឺបទឆ្នាំថ្មីស្រីតើវត្តណាបកស្រាយដោយអ្នកចម្រៀងកែវសវណ្ណានិងថេរីបទនេះសូមឆ្លើយតបតាមសំណូមពររបស់ម្ចាស់លិខិតឡាយនៅភូមិប្រាសាទកុងឃុំតាមដងស្រុកមេសៀងខេត្តសុកចាំងជាដំបូងម្ចាស់លិខិតសូមគោរពផ្ញើជូនអ្នកមានគុណទាំងទ្វេបន្ទាប់មកទៀតសូមផ្ញើជូនប្អូនមិត្តប្អូនវួយប្អូនថៃ ប្អូនលាវនៅភូមិភ្នៅសាលាជាពិសេសសូមផ្ញើជូនអំក្វាំងនៅភូមិពោធិជុំក្រនស្ដាប់កំសាន្តផងដែរសូមអញ្ជើញម្ចាស់លិខិតព្រមទាំងប្រិយមិត្តទាំងអស់រីករាយកំសាន្តនៅបទចម្រៀងនេះដោយមេត្រី Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
ប្រិយមិត្តនាពេលនេះសូមបញ្ចប់តែត្រឹមនេះឆ្លងតាមរយៈនេតិឌីងយើងខ្ញុំសង្ឃឹមថានឹងទទួលបានការចូលរួមសំណូមពរបទចម្រៀងជាច្រើនអំពីសំណាក់ទេសនិកជននៅក្រុមមជ្ឈដ្ឋានរាល់ការសំណូមពរបទចម្រៀងសូមប្រិយមិត្តផ្ញើសារមកកាន់នេតិយើងខ្ញុំតាមអាសយដ្ឋានកម្មវិធីភាសាខ្មែរប៉ុស្តិ៍ទូរទស្សន៍ VTH 35មេសាសង្កាត់ហឹងឡើយខណ្ឌនិងគៀវទីក្រុងកណ្ដាលសូមជម្រាបលានិងសន្យាវិលមកជួបវិញក្នុងកម្មវិធីលើកក្រោយទៀត